ސެކިއުލާ ވިސްނުންތަކުގެ މީހުންނަށް ތާއީދު ކުރައްވައިގެން ލާދީނީ އޮއެވަރު މި ލޮބުވެތި ދިވެހިރާއްޖޭގަ ފެތުރުއްވުމަށާ ދީނުގެ ކުލަޔާ ވަސް ދިވެހިރާއްޖޭން ފޮހެލެއްވުމަށް ފާޅުގަ މަސައްކަތް ކުރެއްވި ބޭފުޅެއް ކަމަށް ބުނެ، 44 ދީނީ ޢިލްމުވެރިޔަކު ވަނީ 2008 ވަނަ އަހަރު ބަޔާނެއް ނެރުއްވާފަ. އެ ޢިލްމުވެރިންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ގިނަ ބޭފުޅުންނަކީ މައުމޫނު އުފައްދަވާފައިވާ ޕީޕީއެމްއާ ގުޅިގެން އިސްލާމް ދީނުގެ ޙިމާޔަތުގަ ކަމަށް ބުނެ މުޒާހަރާ ކުރުމަށް ރޭވި ޢިލްމުވެރިން. މައުމޫން ތައުބާވުމަށާ ހައްގު މަގަށް ރުޖޫޢަވުމަށް ގޮވާލާ 2008 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ 22 ވަނަ ދުވަހު ބަޔާނެއް ނެރުނު 44 ދީނީ ޢިލްމުވެރިންގެ ތެރޭގަ ހިމެނޭ ގިނަ ޢިލްމުވެރިންނަކީ އަދާލަތު ޕާޓީގެ މެމްބަރުން. ޝައިޚް ފަރީދު ފިޔަވާ އޭރުގެ ގިނަ ޝޭޚުން ހިމެނޭ އެ ދީނީ ޢިލްމުވެރިންގެ ތެރޭގަ މައުމޫންގެ ޕީޕީއެމްއާ ގުޅިގެން މުޒާހަރާ ރާވާ ޝޭޚް އިމްރާނާ ޝޭޚް ޝަހީމް އަދި ޝޭޚް އިލްޔާސް ހިމެނޭ. މި 44 ޢިލްމުވެރިން މައުމޫން ތައުބާވުމަށާ ހައްގު މަގަށް ރުޖޫޢަވުމަށް ގޮވާލާ ބަޔާނެއް ނެރެފައިވަނީ، މައުމޫނަކީ އިސްލާމް ދީން ކިޔަވާ ވިދާޅުވެގެން ހުންނެވި ބޭފުޅަކަށް ވާއިރުވެސް، އޭނާ މަސައްކަތް ކުރައްވަމުން ގެންދަވަނީ އެތަކެއް އަހަރުންސުރެ ފެށިގެން ދިވެހިރާއްޖޭގަ އޮތް އިސްލާމީ ވަޙުދަތު ފުނޑުފުނޑުކޮށްލުމަށާ މި ކުޑަކުޑަ ޤައުމުގަ އޮތް ސިލްމާ ސަލާމަތު ނައްތާލުމަށް ކަމަށް އެ ބަޔާނުގަ ބުނެފައިވޭ. އަދި އޭނާ ދަނީ ބަހާ ޢަމަލުން އިސްލާމް ދީނާ ފުށުއަރާ އެތަކެއް ވާހަކަތައް ދައްކަވާ، ދީނާ ޚިލާފު އެތަކެއް ކަންތައްތައް ކުރައްވަމުން ކަމަށާ، ދީނުގަ ކުރި އެއްވެސް ޚިލާފުމެއް ނެތް މައްސަލަތައް ނަންގަވައިގެން އެ މައްސަލަތަކާ މެދު ދިވެހި ރައްޔިތުންގެ ހިތްތަކުގަ ޝައްކުތައް އުފައްދަވާ، ދީނާ މެދު ރައްޔިތުންގެ ހިތްތައް ކިލަނބުވާނޭ ފަދަ މަގުތައް ކޮށްޓަވާ ނުފޫޒާ ބާރުގެ ބޭނުން ކުރައްވައިގެން، ދީން ހަތިޔާރެއްގެ ގޮތުގަ ގެންގުޅުއްވަމުން، ދީނުގެ ޢިލްމުވެރިންގެ ކަރާމާތް ނައްތާލައްވަމުން، އެބޭފުޅުންނަށް ތަފާތު އަދަބުތައް ދީ އަނިޔާ ކުރައްވަމުން ކަމަށް ޝޭޚް އިމްރާނާ ޝަހީމް ވެސް ހިމެނޭ ޢިލްމުވެރިންގެ ބަޔާނުގަ ބުނެފައިވޭ. އަދި މައުމޫން ގޮސްފައިވަނީ މާތް ﷲ ގެ ކަލާމްފުޅުގެ އެތަކެއް އާޔަތްތަކަށާ ލޮބުވެތި ރަސޫލާގެ އަރިހުން ޞައްޙަ މަގުން ވާރިދުވެ ސާބިތުވެފައިވާ އެތަކެއް ސުންނަތްތަކަށް ފާޅުގަ ގޮންޖައްސަވަމުން ކަމަށާ، ދީނުގެ ބޮޑެތި މައްސަލަތަކުގަ ތިމާގެ އަމިއްލަ ޚިޔާލާ ފަލްސަފާ ވައްދައިގެން، ދަންނަ ބޭކަލުން އެކަންކަމާމެދު އިޖްމާޢުވެ އެއްބަސްވެ ވަޑައިގެންފައިވާ އެތަކެއް މައްސަލަތައް ފޫއަޅުވަމުން ކަމަށް އެ ބަޔާނުގައިވޭ. އެހެންކަމުން މައުމޫންގެ މި ޢަމަލުތަކަކީ މިހާރުގެ ލާދީނީ ސެކިއުލާ ވިސްނުންތަކުގެ މީހުންނަށް ތާއީދު ކުރައްވައިގެން، ލާދީނީ އޮއެވަރު މި ލޮބުވެތި ދިވެހިރާއްޖޭގަ ފެތުރުއްވުމަށްޓަކައްޔާ، ދީނުގެ ކުލަޔާ ވަސް ދިވެހިރާއްޖޭން ފޮހެލުމަށްޓަކާ، އެފަދަ މިޝަންތަކުގެ ޚިޔަލުގަ ފާޅުގަ ހިންގަމުން ގެންދަވާ މަޝްރޫޢުތަކެއްކަން ސާބިތުވާ ކަމަށް 44 ދަންނަ ބޭކަލުންގެ އެ ބަޔާނުގަ ބުނެފައިވޭ. މައުމޫނަށް އެ ޢިލްމުވެރިން ކުރާ ތުހުމަތު ސާބިތުވާ ކަމަށް އެ 44 ޢިލްމުވެރިން ނިންމާފައިވާ ސަބަބުތަކުގެ ގޮތުގަ އެ ބަޔާނުގަ ބުނެފައިވާ ކަންތައްތަކުގެ ތެރޭގަ 2004 ވަނަ އަހަރުގެ ރަމަޟާން މަސް އިޙްޔާ ކުރުމުގެ ޕްރޮގްރާމްގަ ވާހަކަ ދައްކަވަމުން ދިވެހިންނަށް އެމީހަކު ބޭނުން ދީނަކަށް އުޅުމުގެ ޙައްޤު ލިބިގެންވާ ކަމަށް ވިދާޅުވުމާ، ބުރުގާ އެޅުމާ އިންކާރު ކުރުމާ، ދީނުގެ ޢިލްމުވެރިންނަށް ނުޙައްޤުން އަދަބު ދިނުން ހިމެނޭ. ތިޔަބައިމީހުން އަނިޔާވެރިވި މީހުންނަށް ތަބާ ނުވާށޭ، އެމީހުންނަށް ލެނބިގެން ނުދާށޭ، ތިޔަބައިމީހުންގެ ގައިގަ އަލިފާން ހިފާފާނެ، ހިފާފި ނަމަ، ﷲ ފިޔަވާ ތިޔަބައިމީހުން ސަލާމަތް ކުރާނެ އެއްވެސް ފަރާތެއް ނެތޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެފަދަ ޙާލަތަށް ދިވެހިރާއްޖެ ވަނީ ވެއްޓިފަ. އެހެންވީމާ އަޅުގަނޑު އާދޭހާކޮށް އިލްތިމާސްކޮށް ދަންނަވަން. ފަހަރެއްގަ އަޅުގަނޑު ތަކްރާރުކޮށް ދަންނަވާފަވަނީ، މާދަމާ ނޫން އަނެއްދުވަހު ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުން ކުރައްވާ ފައިސަލާގެ މައްޗަށް އަޅުގަނޑުމެންނަށް ދެން މިފަދަ ފުރުޞަތެއް ލިބޭނީ، މިފަދަ ގޮތަކަށް ވާހަކަ ދެއްކުމުގެ ފުރުޞަތު ދެއްވާނީ ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ. ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ ޒައްރެއްގެ މިންވަރުވެސް އީމާންތެރިކަން ހުރެއްޖެނަމަ، ޒައްރެއްގެ މިންވަރުވެސް ﷲ އަށް ބިރުވެތިވުން ހުރެއްޖެނަމަ، އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުގެ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުންނަށް ލިބިފައިވާ މި އަނިޔާއިން ސަލާމަތް ކުރެއްވުމަށްޓަކާ މި ފުރުޞަތުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިއްޕަވާށޭ. އަޅުގަނޑުގެ ބޭބެ، އަޅުގަނޑުގެ މަންމަ، އަޅުގަނޑުގެ ބައްޕަ ނިޔާވެފަވަނީ މި ހިތާމާގަ. އަޅުގަނޑުގެ ބޭބެ ދިވެހިރާއްޖެ ދޫކުރައްވާފަވަނީ މި ހިތާމާގަ. އެހެންވީމާ އަޅުގަނޑު އާދޭސްކޮށް ދަންނަވަން، މި އަނިޔާވެރިކަމުން އަޅުގަނޑުމެން ސަލާމަތް ކުރުމަށްޓަކާ މި ފުރުޞަތުގެ ބޭނުން ހިއްޕަވާށޭ. ދީނަށްޓަކާ، ޤައުމަށްޓަކާ. އަދި ޤިޞާޞް ހިފުމާމެދު އިންކާރު ކުރުމާ، ރާއްޖޭގަ ޤިޞާޞް ނުހިފޭނެ ކަމަށް ވިދާޅުވެ، 5 ސެޕްޓެމްބަރު 2008 ވަނަ ދުވަހުގެ ރޭ ޣިޔާސުއްދީން ސްކޫލްގަ ދެއްކެވި ވާހަކަފުޅު ހިމެނޭ. އެރޭ މައުމޫން ވިދާޅުވެފައިވާ ކަމަށް އެ ބަޔާނުގަ ވަނީ، މަރުގެ އަދަބު ދިނުން މިސާލަކަށް ރާއްޖޭގެ ރައްޔިތުން ޤަބޫލުކުރާނެ ކަމެއް ނޫން ކަމަށާ، އަދި ބައިނަލްއަޤްވާމީ ޖަމާޢަތްތަކުން ވެސް މިހާރު ޤަބޫލުކުރާ ކަމެއް ނޫން ކަމަށް. އަދި އަލިފްދާލް މަޖިލީހުގައިވެސް މީހުން މެރުމުގެ އަދަބާ ދެކޮޅަށް ވަނީ ޤަރާރުތަކެއް ފާސްކޮށްފަ ކަމަށާ، މިއީކީ ކުރެވޭނެ ކަމެއް ނޫން ކަމަށް ވިދާޅުވެފައިވާ ކަމަށް އެ ބަޔާނުގަ ބުނެފައިވޭ. މީގެ އިތުރުން ޙައްދުތަކަށް އިންކާރު ކުރުމާ، ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާއަކީ ޙުއްޖަތެއް ނޫން ކަމަށް ވިދާޅުވި ވިދާޅުވުން ވެސް އެ ބަޔާނުގަ ފާހަގަކުރައްވާފައިވޭ. ޤުރުއާނުގެ ތަރުޖަމާއަކީ ޙުއްޖަތެއް ނޫން. ޤުރުއާނުގެ ތަރުޖަމާއަކީ އިންސާނުން ކުރާ އެއްޗެއް. އެ ތަރުޖަމާ ރަނގަޅަށް ވެސް ކުރެވިދާނެ، ގޯސްކޮށް ވެސް ކުރެވިދާނެ. އެހެނެއް ނޫން، ޢަރަބި ބަހުން އޮންނަ ލަފްޒުން ދޭހަވާ އެއްޗެއް ވިއްޔާ މައްސަލައެއް ނެތް. އެކަމަކު ތަރުޖަމާއަކީ އެއްވެސް ޙާލެއްގަ ޙުއްޖަތެއް ނޫން. އޭގެ މައްޗަށް ބިނާކޮށް ވާހަކަ ދައްކާކަށް ނުޖެހޭ. އެންމެ ފަހުން ރާއްޖޭގަ މީހަކު މަރާފަ އޮތީ 1951 ވަނަ އަހަރު. މީގެ 60 އަހަރު ކުރިން ނޫންތޯ؟ 67 އަހަރު ކުރިން. އޭގެ ފަހުން މީހަކު މަރާފަ ނެތޭ ސަރުކާރުގެ ފަރާތަކުންނެއް. އެ ކީއްވެގެންތޯ؟ އެ ރާއްޖޭގެ ރައްޔިތުން ގަބޫލުކުރާ ކަމެއް ނޫން. މިވަރު ކުޑަކުޑަ މުޖުތަމަޢެއްގަ އެންމެން ގުޅިގެން ރާއްޖެ އުޅޭ ތަނެއް. ގަބޫލު ނުކުރަނީ ދީނީ ގޮތުން ވެސް އެގޮތަށް އެކަންތައް ކުރުމަށް ހުއްދަތޯ؟ ދީނީ ގޮތުން ނުކުރުމަށް މި ދެންނެވީ. މާދާ ނުކުރުމަށް ހުއްދަ. އެއީ ހަމަ އަޅުގަނޑުމެން އަތުގަ އޮތް ކަމެއް. ކޮންމެހެން ލާޒިމެއް ނޫން ދީނުގަ އޮންނަ ޙުކުމެއް، މިސާލަކަށް ޙައްދު ނުވަތަ ޤަތްލު އެ ކުރުން ލާޒިމް ކަމެއް ނޫން. އެއީ އިޚްތިޔާރުގަ އޮތް ކަމެއް. އަޅުގަނޑުމެން ބޭނުން ވެއްޖެ ކުރެވިދާނެ. އެކަމަކު އެކަން ނުކުރުމަށް ހުރި ސަބަބުތަކެއް ހުރިއްޔާ ދޫކޮށް ލެވިދާނެ. މިކަންކަން މިހެން ހުރީތީ، އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމްގެ އިސްލާމް ދީނާ ޚިލާފު ޢަމަލުތަކަށް އިންކާރުކޮށް، އެމަނިކުފާނު އެކަންތައްތަކުން އެއްކިބާވެ ޙައްޤު މަގަށް ރުޖޫޢަވުމަށާ، އެމަނިކުފާނުގެ ޢަޤީދާ އިޞްލާޙު ކުރުމަށާ، މާތް ﷲ އަށް ބިރުވެތިވެ ތައުބާވުމަށް 44 ދީނީ ޢިލްމުވެރިޔަކު އޭރު މައުމޫނަށް ގޮވާލާފައި. އަދި އެ ބަޔާނުގަ އެ 440 ޢިލްމުވެރިން ދިވެހި ރައްޔިތުންނަށް ގޮވާލާފަ ވަނީ، މައުމޫނުގެ ލާދީނީ ޚިޔާލުތަކާ އެނޫންވެސް ދީނާ ޚިލާފު އެތަކެއް ވިސްނުންފުޅުތަކެއް ހުރުމާއެކު، އޭނާގެ އެ ވާހަކަފުޅުތަކުގަ ހެވާ ނުބައި، ރަނގަޅާ ގޯސް، ތެދުމަގާ ފުރެދުން އޮޅުން ބޮޅުންވެ، ލާދީނީ އޮއެވަރުން ތަތްތެޅިފައިވާކަމަށް. އެހެންކަމުން އޭނާގެ އެ ވާހަކަފުޅުތަކާ ލިޔުއްވުންތަކުން ދުރުހެލިވެ ތިބުމަށް އެ ޢިލްމުވެރިން ގޮވާލާފައި.